Andres. Thank you. మీ కవలలు. ఇడియట్. మీకు ఆడపిల్లలు. ఆడపిల్లలు. మీకు షాకింగ్ న్యూస్. ఏంటి? తల్లి ప్రాణం కాపాడటం కోసం మీ ఆవిడ గర్భ సంచి తీయాల్సి వచ్చింది. మీ ఆవిడకి ఇంకా పిల్లలు పుట్టే అవకాశం లేదు. డాక్టర్. పులిరాజు వంశానికి కలంకం తెచ్చిన నా కొడుకుని కాల్చి పడేస్తాను. వంశోద్ధారకుడు కావాలని ఏడుస్తూ ఉంటే ఉన్నవాడిని చంపేస్తానంటావేంట్రా? నువ్వు తొందరపడకు, ఇంకో ముహూర్తం పెట్టించు. ఇంకెక్కడి ముహూర్తం? గర్భ సంచి తీసేస్తే అయితే మళ్ళీ ఇంకో పెళ్లి చేయి. మీ కాలంలో నా కాదు, మొక్కలో తోస్తారు. చేసుకున్న వాడిని, చేసిన వాడిని. ఏదో ఒకటి చెయ్యి. వంశోద్ధారకుడు కావాలంటే వెళ్ళు. మీ జీవితం నరకప్రాయం, వంశం నాశనం, వంశం నాశనం. రాజా, వస్తే వంశోద్ధారకుడితోనే రా. అంతవరకు ఈ బంగ్లాలోకి నీకు ప్రవేశం లేదు. లావణ్యకి పిల్లలు పుట్టున్నాను గారు. లావణ్యకు కాకపోతే ఇంకొక కన్యకి. నాన్నగారు, కన్యల్ని కమిట్ చేస్తే చట్టం తన పని తాను చేసిపోతుంది, మనకు వాచిపోతుంది. ఇంతకాలం తమరు పీకింది అదేగా. అది ఎంజాయ్మెంట్ వరకే, ఎంగేజ్మెంట్ వరకు కాదు నాన్నగారు. నీతో నాకేంటి ఆర్గ్యుమెంట్? వంశోద్ధారకుడే రిక్వైర్మెంట్. సొంతంగా కంటావో, సైన్స్కే కంటావో, నీకు పుట్టిన వాడైతే చాలు. అంతవరకు నువ్వెక్కడ తిరుగుతున్నావని నేను అడగను. నీకు ఒక్క సంవత్సరం మాత్రమే గడిపిస్తున్నా, ఆ తర్వాత నువ్వు వచ్చిన ఫలితం సున్నా. ఎందుకు నాన్నగారు? ఆత్మహత్య చేసుకుంటారా, లేకపోతే ఆస్తిని అనాథాశ్రమం రాసిస్తారా? అవన్నీ ఎవరు లేని వాళ్ళు చేసే పని, నీకు తెలుసో లేదో. మధుర స్మృతులకు నా స్థిరాస్తినంతా పంచిపెట్టేస్తా. నాన్నగారు, అంత పని చేయకండి. సంవత్సరం తిరిగే లోపల మనవర్ని తీసుకొచ్చి మీ చేతిలో పెడతాను. ఛాలెంజ్ లొద్దు. చైల్డునితే వంశోద్ధారకుడుతో వచ్చావో, సిరి సంపదలతో నువ్వు నీ కూతుళ్ళు సుఖంగా బతుకుతారు, లేదో అడుక్కు తింటారు. ఇదేనా నిర్ణయం? నాన్నగారు, ఒంటరినైపోయాను, ఇక ఇంటికి ఏమని పోను, ఒంటరినైపోయాను. Hey guys. Hi, this is Venkatesh here. This is Vijay Devarkonda. Hi, this is Samantha. Dalampuna Srinivas. Watching Telugu Film Nagar. Subscribe to Telugu Film Nagar. Subscribe to Telugu Film Nagar. Do subscribe to Telugu Film Nagar. Telugu Film Nagar. Please subscribe to Telugu Film Nagar. You're watching Telugu Film Nagar. Subscribe to Telugu Film Nagar for the latest updates. Telugu Film Nagar. Chinna bell icon untadi, annokandi.